요즘 영상 시장의 트렌드는 짧고 강렬한 숏폼이라고 말씀을 드릴 수 있을 것 같습니다. 그런데 이러한 숏폼 영상일수록 편집 과정에서 SFX라고 하는 프로세스가 굉장히 중요하다고 말씀드릴 수 있을 것 같아요. 그러면 이러한 SFX가 왜 중요하느냐? SFX는 시각적인 요소를 강화시키고 영상의 몰입감을 더 높여줘요. 예를 들어서 물리적인 움직임을 강조하는 효과음은 동작이나 액션의 느낌을 더욱더 강하게 표현할 수가 있고요. 시각적으로도 굉장히 인상적인 영상을 만들어낼 수가 있습니다. 그리고 자연의 소리라던가 기타 여러 환경음은 영상의 현실감과 몰입감을 더욱더 높여주는 역할을 할 수가 있게 되는 거죠. 그리고 마지막 세 번째는 SFX는 영상 내에 전달하고자 하는 메시지를 보다 명확하게 시청자들에게 전달할 수가 있게 됩니다. 이거는 비단 영상 내의 움직임을 표현하는 것뿐만 아니라 자막이라든가 강조하고자 하는 메시지를 표현할 적에도 굉장히 효과적으로 시청자들에게 그 내용을 전달할 수가 있게 되는 거죠.